ໄປໃສເອື້ອຍແກ້ວກໍພາໄປ. ຂະໜາດລາວບໍ່ສະບາຍແລ້ວຍັງພາຂ້ອຍໄປໄດ້. ບໍ່ເຊື່ອຈັ່ງມາລອງເບິ່ງ. ເອື້ອຍແກ້ວ ຂ້ອຍຢາກໄປເບິ່ງໜັງ ພາຂ້ອຍໄປແດ່. ເຈັບທ້ອງຢູ່. ຢູ່ໃສ? ຢູ່ເຊັນທັນພະລາມ 9. ເວີຍ. ມີຄວາມສຸກແຮງເນາະ. ມີຄວາມສຸກມາກຄ່ະ. ຄອຍເບິ່ງ. ມີຄວາມສຸກມາກຄ່ະ. วันเนี้ยพาน้องเหมยมาดูหนังที่โรงครั้งแรกของนางเลยนะคะทุกคน นางบอกว่าบ่เคยเบิ่งหนังเลยเอื้อยแก้วเอ้ย เคยเบิ่งแต่ในโทรศัพท์จอน้อยๆ แล้วก็โทรทัศน์อยู่เฮือน อยากเบิ่งแบบจอใหญ่ๆ พาไปเบิ่งแหน่นะว่าซั่น ครั้งแรกของนางเลยเนาะค่ะ แก้วสิมาแกล้งนางกัน เพราะว่าน้องเหมยอีหยังที่นางบ่เคยเฮ็ด นางสิบอกว่าเอาตามใจเอื้อยแก้วเลย มื้อนี้แก้วสิเอาหนังผีเนาะจ้ะทุกคน ก่อนสิพาน้องเหมยไปเบิ่งหนัง แก้วสิพาน้องไปกินข้าวก่อนเนาะจ้ะ เพราะว่าบ่ทันได้พากันกินข้าวตั้งแต่เช้าๆ พู้นนะ แก้วจะมากินข้าวอยู่เดอะสตรีทเนาะจ้ะทุกคน ตอนแรกตั้งใจว่าสิพาน้องเหมยมากินตี๋น้อย แต่ที่แก้วมาก็คิวหลายปะคักเลย ก็เลยตัดสินใจพากันไปกินอาหารตามสั่งเอาง่ายๆ สิได้บ่เสียเวลาถ่าคิวตี๋น้อยเนาะจ้า แก้วก็สิมาสั่งก๋วยจั๊บยวนคือเก่า แก้วไปไสก็ยาวมากินก๋วยจั๊บยวน มากินอีหยังที่แบบว่าเป็นเส้น แล้วก็เป็นน้ำฮ้อนๆ ซดเนาะจ้า น้องเหมยก็สั่งเป็นผัดกะเพราหมูกรอบไข่ดาวมา กินเสร็จเรียบร้อยแล้วก็พากันตรงไปเซ็นทรัลพระราม 9 เลย นี่ค่ะทุกคน ได้ตั๋วมาแล้ว เดี๋ยวเฮาไปกัน เบิ่งท่าย่างของนางแหมสู โอ้ย มันเป็นตาอยากอายคนแท้เด้เหมย มาฮอดเซ็นทรัลพระราม 9 ก็คือยิ้มบ่หุบเลยเนาะจ้า นางดีใจแล้วก็ตื่นเต้น น้องเหมยบอกว่าตั้งแต่มาอยู่กับแก้ว หม่องใดบ่เคยไป บ่เคยพบ บ่เคยเห็น ก็ได้พบได้พ้อได้เห็น มีความสุขหลายว่าซั่น แล้วทุกครั้งที่ได้ไปไส นางก็สิคอหาแม่แก้วตลอดเนาะจ้า แต่แม่เจ้าของบ่คอหาเด้ เอ้า งง แม่ของน้องเหมยก็คือพี่สาวของแก้วเด้อ แต่บ่แม่นพี่น้อยเด้อจ้า เป็นน้องสาวของพี่น้อย นางก็บ่ค่อยติดปานใดเนาะจ้า นางสิติดทางแม่เฒ่าหลายกว่า นั่นก็คือแม่ของแก้ว ทุกคนงงบ่ น้องเหมยเป็นหลานเด้อ บ่แม่นน้องสาว คันไผยังงงๆ อยู่เนาะจ้า แก้วเลี้ยงน้องมาตั้งแต่น้อยๆ พู้นเนาะจ้าทุกคน น้องก็เลยเอิ้นแม่แก้วว่าแม่ ปกติแล้วน้องต้องเอิ้นแม่แก้วว่าแม่เฒ่า แล้วก็ต้องเอิ้นแก้วว่าน้าสาว แต่น้องเหมยมันหน้ามึนเนาะจ้า มันเอิ้นแก้วว่าเอื้อย แล้วก็เอิ้นแม่แก้วว่าแม่ มื้อนี้ก็พานางมาเบิ่งหนังผีเทอม 3 ເນາະຄ່ະ ນາງບອກວ່າເປັນຕາຢ້ານບັກຄັກເລີຍເອື້ອຍແກ້ວ. ມ່ວນບໍ່? ມ່ວນ ຕື່ນເຕັ້ນນຳ. ລຸ້ນບໍ່? ລຸ້ນມາກ.